พี่น้อง รายการบัลลังก์อีสาน รายการสำหรับวงการหมอลำโดยตรงจะเริ่มขึ้นแล้วนะ ทางช่องเจ็ดสีทีวีเพื่อคุณ อุ้ย เขาเจ้าอลังการงานสร้าง ทุ่มงานสร้าง ดึงหมอลำอันชื่อเสียงโด่งดังเข้ามาร่วมเป็นที่ปรึกษา อีพ่อเอกก็ไปเป็นที่ปรึกษา หัวหน้าบูธก็ไป หลายผู้หลายคน ศิลปินชื่อเสียงโด่งดังนะพี่น้องเอ๋ย แล้ววันที่ 15 16 เนี่ย จะมีการเรียกน้ำย่อย เรียกน้ำจิ้ม โดยให้ศิลปินดังๆ มาโชว์เด้พี่น้อง เพราะวันที่ 16 นี่สิเป็นยูกิ เพ็ญผกา ฝน ธนสุนทร อ้น ท.6 ท็อป นรากร มาวันที่ 15 15 วันที่ 16 นี่ เอ อนุชา เด้าฟ้าปิ่น อีพ่อเฉลิมพล มานะคำ จินตหรา พูนลาภ อีแม่ราตรี ศรีวิไล แมน จักรพันธ์ บู๊ท จักรพันธ์ แต้ว สุกัญญา มาวันที่ 16 พี่น้องเอ๋ย บัดนี้นี่คนเข้ารอบรายการบัลลังก์หมอลำนี่เข้ารอบทั้งหมด 60 คน พี่น้องเอ๋ย ก็มีหลายผู้หลายคนที่อยู่ในวงการหมอลำคณะใหญ่ๆ ก็มี เป็นต้นว่าซานเล้าบันเทิงศิลป์ ก็สิมีไผ่ ธนพล ไดมอนด์ ฤทธิไกร บิ๊กเกอร์ สหัสวัตร แล้วก็กร ธนกร สี่คนจากซานเล้าบันเทิงศิลป์ พี่น้องเอ๋ย จากหมอลำเสียงแจ๋วก็สิมีแจ็คพอต อโนไทย เวฟ ทัศไทย บอล เนวิน บาส ศิริศักดิ์ สี่คนจากหมอลำเสียงแจ๋ว พี่น้องเอ๋ย มีแต่คณะใหญ่ๆ เด้อไปพี่น้อง หมอลำรัตนศิลป์ อินตาไทยราษฎร์ หมอลำเก่าหมอลำแก่ มีเข้ารอบสามคน พระเอกไนท์ วัชรกร พระเอกรูปหล่อมาดแมน พี่น้องเอ๋ย พระเอกปิ๊กกี้ มินทดา แล้วก็น้องตุ้ย ชินวัตร ซึ่งเป็นลูกชายของอีแม่เจี๊ยบ ฐิติมา ทายาทรุ่นที่สามของรัตนศิลป์ อินตาไทยราษฎร์ เข้ารอบสามคนรัตนศิลป์ หมอลำระเบียบวาทะศิลป์ที่เข้ารอบก็มีน้องต้นน้ำ สมคะเน น้องเต้ เกียรติพงศ์ เป็นหมอลำน้องใหม่เนี่ย เข้าไปเป็นลูกชายคนใหม่ของอีพ่อเอ แล้วก็หนึ่งเดียว วชิรวิทย์ พระเอกหนึ่งเดียวนี่ก็หล่อๆ เด้อพี่น้อง สามคนจากระเบียบวาทะศิลป์ ส่วนหมอลำปฐมบันเทิงศิลป์สี่คน ไตเติ้ล อัครเดช พอตเตอร์ ธนรัตน์ เอ้า เฮ้ย ขออนุญาตบาดคำ ไปเข้าใจว่าพอตเตอร์นี่ เอ ลาแล้ว บ่ทันลาเทื่อแม่นบ่ ยังอยู่กับปฐมอยู่ติ สาธุข้าพเจ้า ผู้ข้าอันเข้าใจผิด ขออนุญาตบาดคำ ตาอี สาธิต เข้ามาสู่บ้านปฐมใหม่ๆ แล้วก็ตั้ม อนันตชัย พี่น้อง สี่พระเอกแห่งปฐมบันเทิงศิลป์ เป็นหยังจังมีผู้ชายว่าติ เขาเจ้าสิเฮ็ดบอยแบนด์ของผู้ชายนะ ก็เลยเป็นบัลลังก์ เป็นบัลลังก์ บัลลังก์นี่ต้องเป็นของพระราชานะ ต้องเป็นของผู้ชายก่อนนะ คุณผู้หญิงรอก่อน ตอนนี้เขาเจ้าจัดรายการบัลลังก์ให้ผู้ชายก่อน จากเสียงสะกิดใจก็จะมีซี ธนาทิพย์ และเจมส์ จักรพันธ์ พี่น้องเอ๋ย หมอลำเสียงสะกิดใจ ท็อป ธนาชัย นั่นละ นั่นละ พี่น้อง นี่คือตัวแทนจากหมอลำคณะต่างๆ เอ๊ะ รู้สึกว่าคันชื่อผู้ใดผิดขาดตกบกพร่องไปก็ขออนุญาตบาดคำ รู้สึกว่าหมอลำซานเล้านี่จะเพิ่มต้นตาลอีกผู้หนึ่งบ่พี่น้อง โอ้ย ถ้าขาดผู้ใดไป อันอ่านบ่ครบก็ขออนุญาตบาดคำหลายๆ เด้อข้าน้อย นี่ละ หมอลำบัลลังก์ บัลลังก์หมอลำ รอติดตามก็แล้วกันทางช่องเจ็ดสีทีวีเพื่อคุณ รักใครเชียร์ใครก็กดเข้าไปให้กำลังใจได้พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ